우리 모두 마음 편하게 살고 싶은데 생각처럼 안 될 때가 많죠. 사회에서나 사람 관계에서 마음 불편하게 만드는 일들이 꼭 생겨요. 그럴 때마다 여러분들은 어떻게 이겨내고 계신가요? 술과 같은 다른 자극으로 불편한 마음을 덮고 있거나 세상이 다 그렇지 뭐 하면서 다른 곳으로 탓을 돌리고 계신가요? 그런데요, 여러분. 불편한 마음, 부정적인 생각을 없애려면 본인의 감정을 먼저 알아야 해요. 내 감정은 내가 제일 잘 알아 라고 하실 수는 있겠지만 조금만 더 들어보시죠.